Sheikh হাসিনার পতন ঘটিয়ে জাতীয়তাবাদী ছাত্রদল আরেকটি ল্যান্ডমার্ক করবে। দেশের স্বাধীনতার মহান ঘোষক শহীদ রাষ্ট্রপতি জিয়াউর রহমান এদেশবাসীকে জাতীয়তাবাদী ছাত্রদল যে ফুলের বাগান উপহার দিয়েছিল, সেই বাগানে শত সহস্র ফুল হয়ে ফুটে উঠুক জাতীয়তাবাদী ছাত্রদলের নেতা এবং কর্মীরা। সংগ্রামী বন্ধুরা, আমরা রাজপথে সংগ্রাম করছি, আন্দোলন করছে। আওয়ামী লীগের সাধারণ সম্পাদক ওবায়দুল কাদের আওয়ামী লীগের শান্তি সমাবেশে বলেছে, লোক নেই, চেয়ারগুলো সব ফাঁকা। আপনারা দেখেছেন না? ওবায়দুল কাদের নিজেই স্বীকার করেছে যে 5000 লোকও হয়নি, এমন জনবিচ্ছিন্ন হয়েছে আওয়ামী লীগ। আমরা এই জাতীয়তাবাদী ছাত্র দল এর সাথে মোকাবেলা করে পতন ঘটিয়েছি। আমরা জাতীয়তাবাদী ছাত্র দল ফখরুদ্দিন মঈনুদ্দিনকে মোকাবেলা করে পতন ঘটিয়েছি। ইনশাআল্লাহ এই ফ্যাসিস্টের বিরুদ্ধে জাতীয়তাবাদী ছাত্র দল চ্যালেঞ্জ ঘোষণা করছে, 23 সালের আগে শেখ হাসিনার পতন ঘটিয়ে জাতীয়তাবাদী ছাত্র দল আরেকটি ল্যান্ডমার্ক করবে। সেই প্রত্যাশা জানিয়ে আমার বক্তব্য শেষ করছি। আল্লাহ হাফেজ। বাংলাদেশ জিন্দাবাদ। বাংলাদেশ জাতীয়তাবাদী ছাত্রদলের আল্লাহ তাদের জান্নাতের ইকবাল হোসেন শ্যামল, আমরা নেতৃবৃন্দকে।